พี่น้อง ผู้ข้ามาอนุโมทนาสาธุบุญกับพระเอกเจ้ามาร์ค ระเบียบวาทะศิลป์ ตัดกิเลสหาย คลายกิเลสเสี้ยง ห่มผ้าเหลือง อย่ามาเว้าถึงเรื่องเก่า เรื่องของข้อยกะเรื่องของข้อย เรื่องของเจ้ากะเรื่องของเจ้า บ่ได้จ่าเว้าร่วมกันละเด้ ลาบวช ลาอุปสมบท พี่น้องเอ๋ย วันนี้เป็นวันดี วันที่ 9 กุมภาพันธ์ 2569 ข้าพเจ้านายธนวัฒน์ ยันจะโปะ ขอลาอุปสมบท แก้เคราะห์เบญจเพส โอ้ แสดงว่าเบญจเพส 25 ปี เวลา 10 นาฬิกา 30 นาที ณ วัดบูพะมหามาราชติ บูพะมะ โอ้ สาธุ อ่านผิด ขออนุญาตบาดคำ ปาลิตทิไก่ อำเภอปักธงชัย จังหวัดนครราชสีมา ข้าพเจ้าสิตั้งใจปฏิบัติสร้างบุญใหญ่ เพื่ออุทิศส่วนบุญส่วนกุศลให้เจ้ากรรมนายเวรที่ติดอยู่ตอนนี้ บ่ว่าสิติดมาจากที่ไหน ขอให้อโหสิกรรม ตัดกรรมตัดเวรให้เบิดเคราะห์เบิดโศกเบิดโรคเบิดภัย สิ่งใดบ่ดีให้ไปกับอายุ 25 ปีนี้เข้า 26 พะนะว่า ขอให้มีแต่สิ่งดีๆ เจริญรุ่งเรือง สุขภาพแข็งแรง อย่าเจ็บ อย่าไข้ อย่าจน เฮงๆ ปังๆ รวยๆ มีแต่คนฮักคนเมตตา ขอให้ข้าพเจ้าได้เริ่มต้นชีวิตใหม่ รับแต่สิ่งดีๆ หลังจากนี้ไป ขอให้ทุกท่านที่เห็นโพสต์นี้ได้รับส่วนบุญส่วนกุศลครั้งนี้ด้วยเทอญ สาธุ ผู้ใดเห็นโพสต์นี้ก็ได้ส่วนบุญส่วนกุศลนำกันเด้อ สาธุ เอาพระพุทธมาละบังหลัง เอาธัมมังมาบังหน้า สังฆาเจ้าปกกระหม่อมแล้วพะนี่เนี่ย สาธุ คุณพระพุทธผู้เพิ่นอยู่หอคำ คุณพระธรรมผู้เพิ่นอยู่หอแก้ว พระสงฆ์ยกแล้วย่อไว้ใส่หัว ขันธูปก็นำมาเลียน ขันเทียนก็นำมาไว้ ขันดอกไม้ย่อม้วนนบถวาย ลาบวชอุปสมบท พระเอกเจ้ามาร์คแห่งระเบียบวาทะศิลป์ พี่น้องเอ๋ย พระเอกรูปหล่ออีกผู้หนึ่ง พี่น้องเอ๋ย ยามเต้นนี่ โอ้ย ใส่หูใส่ตา กินขาดทะเลนเด้เนี่ยนะ เตรียมของบวช เคียงบวชพุ้นน่ะ โอ้ย สาธุ บุญค้ำบุญชูให้ได้บุญหลายๆ เด้อ บวชแก้เบญจเพส ปะนะว่า คนไทยเฮาถือเนาะว่าเบญจเพส มักพ้อแต่แนวบ่ดี ลาวก็เลยไปบวช ล้างเคราะห์ล้างเสนียดจังไร สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจังไรให้ออกไปจากสกลร่างกาย แนวบ่ได้ดี แนวใดบ่ดีให้ออกไปจากสกลร่างกาย ให้พ้อแต่แนวดีๆ ให้ปังๆ ให้ดังๆ ให้รวยๆ อันว่าความเจ็บไข้หวัดไอปวดกระหม่อมให้หนีไกลข้าง อย่ามาใกล้หมอคิง บัดนี้เนี่ย ปรารถนาอันใดจริงแท้ให้ได้ดังมโนหมายเด้อ คันแม่นใจหมายธรรม ขอให้ถึงดวงธรรมดังใจหมายไว้ ขอให้พ้อแต่แนวดีๆ เด้อ พระเอกเจ้ามาร์คเอ๋ย บวชแล้วก็ได้ ยามบวชก็ให้ศึกษาพระธรรม ให้เฮียนฮู้ ฮู้แจ้งแทงตลอดพระธรรม 84,000 พระธรรมขันธ์ รักษาพระพุทธศาสนาให้รุ่งเรืองเหลืองเหลี่ยมนำกัน เจริญในธรรม ผู้ใดเห็นคลิปก็ได้บุญด้วยกุศลนำกัน ผลาบุญผลากุศล นำสุขนำอยู่ให้พี่น้องป้องปายสู่ผู้สู่คน ให้มีแต่ความสุขความเจริญกันถ้วนทั่วหน้า ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มีเด้อ สาธุ เทพธรไทยในพื้นแผ่นปัตตภี องค์ผู้มีผู้เรื่องฤทธิ์สถิตในเดือนนี้ มื้อนี้วันบวชเจ้าสิเอาพรชัยมาส่ง ขอองค์พุทโธเจ้าพระธรรมพร้อมพระสงฆ์ สิ่งศักดิ์สิทธิ์อยู่ทรงเขตกาค้ำกายแดนใด ให้มาอวยพรชัยแด่ผู้เห็นโพสต์ในวันนี้ ให้มีแต่ความสุข ทุกข์อันตรายสิ่งใดอย่าสู่กายมาใกล้ ให้อายุยืนยาวมั่นพันปีเป็นเขต วรรณะใสเหลี่ยมปานแก้วหน่วยมณี สุขะสุขีล้นเกินคนทั้งหมู่ พละกำลังล้นดังพญาสารสร้างกะบ่ปาน ขอให้อุดมไปด้วยจตุรพิธพรชัยทั้งสี่ประการ คืออายุ วรรณะ สุขะ พลัง เอวัง ด้วยประการละเช่นนี้ สาธุ เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ